พี่น้อง ซุมเจ้าเห็นรูปบายศรีสู่ขวัญบ่ นั่งเฮียงกันระหว่างวินเนอร์กับน้องพีแหมพี่น้อง ผูกแขนนำกัน ผูกแขนซ้ำกันพร้อม ถ่ายรูปคู่กันพร้อม อ้าว ตอนแรกข้อยก็สงสัย เอ๊ะ วินนี่กับน้องพีนี่ เอ๊ะ สู่ขวัญกันแล้วบ่ ซื่อใดหรือซื่อใด บัดนี้เข้าไปอ่านเพจของวินเนอร์ ตั้งใจทำให้พ่อรัก ว่าซั่น ตั้งใจทำให้พ่อรัก เอ๊ะ หมายความว่าจั่งใดพี่น้องเอ๋ย บัดนี้ไปเบิ่งอีกอันหนึ่ง สู่ขวัญวันเกิดน้องพีแบบวัฒนธรรมอีสาน ว่าซั่น บัดใดแม่นสู่ขวัญวันเกิดให้น้องพีพี่น้องเอ๋ย ตอนแรกข้อยก็เข้าใจว่าหยับส่วนหมอนมาซ้อนส่วนนี้ หยับส่วนบักมี่มาซ้อนปาบักขนุนแล้วเนาะ เห็นเป็นคู่จอกคู่จิ้นกัน ลางคนก็ว่าบ่แม่นคู่จิ้นหรอก คู่จริง คู่จริง คู่อีหลีเนี่ย เขาเจ้านับมื้อนับวันสิรอพากันใส่ชุดไปแต่งงานแล้ว พะนะว่านั่นล่ะ อันนี้ก็บ่ฮู้ว่าเหตุการณ์บ้านเมืองเป็นจั่งใด แต่สิคู่จอกคู่จิ้นหรือคู่จริงคู่จิ้นก็ตามซ่าง ข้อยรู้สึกว่าสองคนเขาเจ้าตาฮักนะพี่น้องเอ๋ย น้องพีก็ผู้งาม ผู้งาม ก็ยังว่าดีจีนางงามพี่น้องเอ๋ย ผู้งามอีหลี อ่อนซ้อนอีหลี ข้อยอ่อนซ้อนน้องพีพี่น้องเอ๋ย แล้ววินนี่ก็เป็นผู้ตาฮักพี่น้องเอ๋ย บัดนี้ถ่ายคลิปนำกัน เฮ็ดคลิปนำกันก็เป็นตาฮักตาแพงตาแยงตาเบิ่งเนาะ มันยามไปคอนเสิร์ตทางนั้นทางนี้ก็มีมาลัยคู่เด้ มาลัยบ้านฮักวินเนอร์กับน้องพีน่ะพี่น้องเอ๋ย บ้านฮักอิหยังก็เขาเจ้าว่ากันน่ะนะพี่น้องเอ๋ย เขาเจ้าก็ฮักหอมกันดีอยู่ ซุมเอฟซีก็ได้พี่น้อง มาเชียร์กันดีอยู่ บางคนก็บอกว่าบ่แม่นคู่จิ้นหรอก คู่จริงอีหลีนี่ พะนะว่านั่นน่ะ ก็อยากให้เป็นคู่จริงอยู่ เขาเจ้าตาฮักตาแพงตาแยงตาเบิ่ง ตอนแรกเห็นบายศรีสู่ขวัญก็ตกใจ อ้าว ว่าบายศรีกันแล้วติว่า บัดใดแม่นบายศรีสู่ขวัญวันเกิดให้ผู้สาวพี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์ พีรยา 16 พฤษภาคม 2569 ป๊าด เกิดมื้อสำคัญของประเทศไทย เกิดมื้อเลขออกพอดี ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้ออีหล่าเอ๋ย ให้ค้ำให้คูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ คำแพงอีแม่ มาอยู่อีสานบ้านเฮาก็ โอ้ย คนอีสานนั่นจิตใจดี จิตใจงาม นี่มาโลด มาเป็นสะใภ้อีสาน มาเป็นสะใภ้เลิงนกซ่า ซ่า คำแพง กอนแก้ว เขียวหมูตัน พันหมูดอน ตอนแรกก็ว่ามันแต่งงานกัน โอ้ย หลอนดีใจเบิดเอาโลดพี่น้องเอ๋ย เป็นคู่รักที่น่าจับ โอ้ย คู่จิ้นซะเนาะ เอ๊ะ เพิ่นเปิดตัวว่ารักหรือยังพี่น้อง หรือจิ้นเฉยๆ คู่อะไรก็ตามช่างเถาะ เป็นคู่ที่น่ารักที่น่าจับตามอง ระหว่างพีรยากับวินเนอร์ พี่น้องเอ๋ย ก็ติดตามตอนต่อไป จะไปต่อในรูปแบบไหนพี่น้องเอ๋ย แต่เอฟซีทั้งหลายก็อยากให้เป็นจริงนั่นล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ